వెల్కమ్ టు మై ఛానల్. నేను ఈరోజు చుక్కకూర పప్పు వేసుకుంటున్నాను. ముందుగా చుక్కకూర సన్నగా ముక్కల కింద కట్ చేసుకోవాలి. తర్వాత 2 పచ్చిమిరపకాయలు చీరికలా చీరుకోవాలి. ఒక ఉల్లిపాయ సన్నగా తరుక్కోవాలి. నేను పప్పు ఫస్ట్ ఇలా ఉడకబెట్టేసుకున్నాను. దీంట్లో రెండు పచ్చిమిర్చి వేసేసుకోవాలి. ఉల్లిపాయ ముక్కలు వేసుకోవాలి. చుక్కకూర వేసుకోవాలి. ఒక అర స్పూన్ కారం వేసుకోవాలి. అర స్పూన్ పసుపు వేసుకోవాలి. కొద్దిగా వాటర్ పోసుకోవాలి. 3-4 విజిల్ వచ్చే వరకు పెట్టుకోవాలి. ఉప్పు వేసేసుకోవాలి. మనకు కావాల్సినంత టేస్ట్ సరిపడినంత ఉప్పు వేసుకోవాలి. వేసుకున్నాక ఇదంతా మొత్తం కలుపుకోవాలి.